เมือไว้ยัดโบกกินกับข้าว พอได้ยัดโบกกิน เมื่อยพี่น้องเอ้ย ขึ้นไปกะ ขึ้นไปซัดนั่นอยู่ลุ่มบัดดึงบ่เถิง ม่วมแล้วนะ สุกแล้วนะ บ่ว่าพื้นโตเหลืองๆนะ ใส่ไว้พี้ ป๊าด เป็นรถกระโตนอยู่ อีกจักมื้อจะมา ให้มันนั่นก่อนนะ อีกจักมื้อจะมายามเบิ่งอีก มาซัดเอาอีก พอได้เมือกิน เนี่ยรีบหลาย บักม่วง บักม่วงซอก ม่วงธรรมชาติ บักม่วงอันไกลเฮือนอันนี้ ถ้ามันอยู่ใกล้เฮือนเฮาก็สิไว้สุกได้อยู่ดอก เพราะว่าบางเทื่อเพิ่นกะ เจ้าของเพิ่นกินหลายกว่าเฮาก็มี โอ้ ตะกี้มาตะกี้ดกโตนอยู่แล้ว มาบัดนี้โดด แปลนจังป้าง ยังเหลือแต่อันอยู่กกสูง ง่าสูงพุ้น จนได้ขึ้นไปซัดเอาเจ้าของเพิ่น ดิบเป็นยอดเป็นใบ เดี๋ยวหาบเมือไว้ เฮาสั่นแฮงเด้ ตัวสั่นค่อยๆนั่น ม่วงเฮิมมัน กำรวมแล้วก็ได้ถุงยางนี่นะ บักม่วงอันปลูกบักม่วงอยู่เฮือนบัดมีกินอยู่หั่น แต่ว่ามันบ่ได้คือบักม่วงอันนี้เด้ บ่ได้แซ่บคือบักม่วงธรรมชาติเฮาเด้ บักม่วงอันนี้ คำหวานกับหวานเหลื่อมโพด คำสุกอะ อันนี้หวานพอดีกิน กินกับข้าวก็พอดีแซ่บนะ หวานอมเปรี้ยว ยังอยู่พี้นะทางพี้